మీ ఫ్యాన్ కూడా ఇలాగే సౌండ్ వస్తుందా? అయితే అది బేరింగ్ సౌండే. సో, మనం బేరింగ్స్ రీప్లేస్ చేస్తే సరిపోతుంది. ఫ్యాన్ పాడైపోయినట్టు కాదు. భయపడవసరం లేదు ఆ సౌండ్‌కి మీరు. ఇది ఎలా రిపేర్ చేయాలని మీకు 1 మినిట్‌లోనే చూపించేస్తాను. అది బేరింగ్ చూసారు కదా! దానిలో గ్రీజ్ మొత్తం ఎండిపోయింది. సో, ఆ బాల్స్ రఫ్ అయ్యడం వల్ల సౌండ్ అలా వస్తుంది. కొన్ని కొన్ని సార్లు ఆ రఫ్ అవ్వడం ప్లేస్‌లో బేరింగ్స్ గ్రీజ్ బాగా ఎండిపోయినప్పుడు డ్రై అయిపోతే సాంతం స్ట్రక్ అయిపోద్ది ఫ్యాన్. అప్పుడు కూడా బేరింగ్స్ పోయినట్టే. కానీ అలా స్ట్రక్ అయిపోతే మాత్రం మీరు అలాగే కంటిన్యూగా ఫ్యాన్ ఆన్ చేసే ఉంచితే ఆ వైండింగ్ అనేది కాలిపోతుంది. సో, మనకెప్పుడైతే ఫ్యాన్ స్ట్రక్ అయిందనిపిస్తే వెంటనే ఆపేస్తే వైండింగ్ కాలకుండా డ్యామేజ్ వరకు బేరింగ్ వరకు డ్యామేజ్ జరుగుతుంది. మనం బేరింగ్స్ రీప్లేస్ చేసుకుంటే సరిపోతుంది. మనం ఇప్పుడు అది బేరింగ్ సైజ్ చూపించాం కదా! నంబర్స్ ఉంటాయి దాని మీద. ఆ సేమ్ నెంబర్‌లో ఎయ్యాలి. అలా సెట్ చేసిన తర్వాత ఆ వైండింగ్ కోర్ మనం రబ్ చేసాము. దానికున్న డస్ట్ ఏమైనా ఉంటే రిలీజ్ అవుతుంది. సో, మనకు టెస్ట్ అనుకోవటం అయిపోయింది.